យើងដឹងទាំងអស់គ្នាហើយថាម្ខាងចង់បានឲ្យទៅបោះឆ្នោតម្ខាងទៀតមិនចង់បានឲ្យទៅបោះឆ្នោតណាធ្វើពហិការបាទហើយអំពាវនាវឲ្យបងប្អូនប្រជាពលរដ្ឋយើងនៅក្នុងស្រុកមិនឲ្យចូលរួមបោះឆ្នោតហើយដូច្នេះអ្វីដែលខ្ញុំសូមផ្ញើសារជូនចំពោះបងប្អូនប្រជាពលរដ្ឋយើងទាំងអស់នេះសូមឲ្យអស់លោកលោកស្រីប្រិយមិត្តយកទៅពិចារណាទាំងអស់គ្នាថាតើយើងធ្វើប្រកាសប្រកបប្រកាសរបៀបនេះតើយើងធ្វើនេះត្រូវឬខុសហើយយើងចំណេញឬខាតនេះខ្ញុំសូមជម្រាបអស់លោកលោកស្រីថាគណៈបកប្រជាជនគេនឹងបោះឆ្នោតហើយឥឡូវនឹងមានដល់ទៅ20គណៈបកទៀតបាទ20គណៈបកដែលចុះឈ្មោះចូលរួមបោះឆ្នោតជាបេក្ខជនតំណាងរាស្ត្រនៅជាបេក្ខជនសភាឬជាបេក្ខជននយោបាយរដ្ឋមន្ត្រីអាណត្តិបាទទី6នេះអញ្ចឹងការយើងប្រកបប្រកាសថាមិនអោយទៅបោះឆ្នោតអោយនៅផ្ទះឈ្នះឯងនេះគឺថាយើងដឹងហើយថាអន្តរជាតិគាត់សង្ឃឹមទៅលើអន្តរជាតិតើអន្តរជាតិកន្លងមកបានធ្វើអីខ្លះដល់បងប្អូនប្រជាពលរដ្ឋយើងបានចំណេញអីខ្លះហើយណាអន្តរជាតិគ្មានបានដាក់គំនាបអីធ្ងន់ធ្ងរណាមើលទៅខ្ញុំឃើញអន្តរជាតិគ្រាន់តែមានការគម្រាមកំហែងណាដាក់គំនាបប៉ុន្តែគណៈបកប្រជាជនដែលជាគណៈបកចោលប្រិយមិត្តនេះវាអត់ស្ដាប់ទេវាអត់ស្ដាប់ទេវាធ្វើហើយបាទវាធ្វើហើយវាបោះឆ្នោតហើយណាបងប្អូនណាវាធ្វើហើយវាបោះឆ្នោតហើយហើយដូច្នេះកាលណាបោះឆ្នោតហើយយើងដឹងថាប្រទេសទាំងអស់មានរាប់រយប្រទេសអញ្ចឹងនៅក្នុងសកលលោកនេះយើងមានរាប់រយប្រទេសអញ្ចឹងកាលណាយើងមានការបោះឆ្នោតរួចរាល់ហើយវាមានប្រទេសខ្លះគេជំទាស់មានប្រទេសខ្លះគេមិនទទួលស្គាល់មានប្រទេសខ្លះគេទទួលស្គាល់អញ្ចឹងមានការប្រឡាំងបន្ទាស់គ្នាដដែលដដែលវាទាញបន្លាយក្នុងរយៈ5ឆ្នាំឬ10ឆ្នាំទៅមុខទៀតអញ្ចឹងអស់លោកលោកស្រីប្រិយមិត្តទាំងអស់មេត្តាខន្តីអភ័យទោសដល់យើងខ្ញុំសូមអំពាវនាវខ្ញុំសូមប្រកាសជូនដល់បងប្អូនប្រជាពលរដ្ឋយកទៅប្រជាណាទាំងអស់គ្នាថាអ្នកដែលចូលរួមបោះឆ្នោតណាមាន20ផ្លាយប្រទេសនេះតែមាន20ផ្លាយគណៈបកនេះគឺជាគណៈបកនឹងហើយដែលជាគណៈបកអាយ៉ងឬជាគណៈបកការរៀបចំរបស់គណៈបកប្រជាជនហេតុដូច្នេះខ្ញុំសូមជម្រាបហើយជម្រាបទៀតថាមិនអាចយកជ័យជំនះពីគណៈបកប្រជាជនបានទេបាទមិនអាចយកជ័យជំនះពីគណៈបកប្រជាជនបានទេយើងដឹងហើយថាគណៈបកសង្គ្រោះជាតិគណៈបកប្រជាជនភ័យខ្លាចយ៉ាងខ្លាំងនៅឆ្នាំ2017ដែលយើងបោះឆ្នោតកន្លងទៅបោះឆ្នោតឃុំសង្កាត់នោះគឺថាយើងឈ្នះបានរាប់ពាន់សង្កាត់បាទយើងបានជាង1000សង្កាត់ទីនោះអញ្ចឹងគណៈបកប្រជាជនភ័យខ្លាំងមែនទែនយើងឃើញថាគណៈបកប្រជាជនចេះតែចុះអន់ថយបន្តិចម្ដងអញ្ចឹងជាដំណាក់កាលចុងក្រោយគឺគណៈបកប្រជាជនភ័យខ្លាចមែនទែនត្រូវតែរំលាយគណៈបកសង្គ្រោះជាតិមុននឹងរំលាយគណៈបកសង្គ្រោះជាតិគឺគណៈបកប្រជាជនដែលជាគណៈបកអតីតខ្មែរក្រហមនឹងបានទៅចាប់លោកកឹមសុខាបាទកណ្ដាលទៀតបាទពីគេហៅថារបស់គាត់ហើយដូច្នេះគឺថាទី1ទី2បានមករំលាយគណៈបកសង្គ្រោះជាតិបាទរំលាយគណៈបកសង្គ្រោះជាតិហើយបង្កើតឲ្យមានបញ្ហាច្បុកច្បល់នោះនៅក្នុងស្រុកជាច្រើនមកប្រហើយបាទយើងដឹងទាំងអស់គ្នាយើងមិនបាច់និយាយទេណាហើយដូច្នេះគឺថាបងប្អូនយើងទាំងអស់គ្នាយើងមិនអាចចូលរួមបោះឆ្នោតបានទេតែយើងក៏មិននៅផ្ទះដែរយើងសុំអំពាវនាវដល់បងប្អូនចូលរួមជាតិយើងទាំងអស់នៅក្នុងស្រុកនិងក្រៅស្រុកមេត្តាធ្វើមហាបាតកម្មដើម្បីទម្លាក់ទាញកតម្លាក់នាយករដ្ឋមន្ត្រីអីនេះឲ្យចុះចេញពីតំណែងជាដាច់ខាតនៅអាណត្តិទី6ឆ្នាំ2018នេះបាទនៅមុនថ្ងៃទី29ខែកក្កដាយើងធ្វើយ៉ាងណាដើម្បីឲ្យអន្តរជាតិគេនឹងចុះទៅជួយបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងបើយើងគ្មានធ្វើអ្វីទេអន្តរជាតិគេអត់ចុះទៅជួយទេគេគ្រាន់តែដាក់គំនាបគេគ្រាន់តែគម្រាមកំហែងគេគ្រាន់តែកាត់ជំនួយគេគ្រាន់តែបង្កអដែងទឹកធិការគេគ្រាន់តែរឹបអូសទ្រព្យសម្បត្តិ
តែមើលទៅឃើញថាគ្មានអធិពលទេអញ្ចឹងបងប្អូនទាំងអស់គ្នាត្រូវតែងើបឈរឡើងត្រូវតែក្រោកឈរឡើងណាធ្វើការមហាបាតកម្មណាទាមទារឲ្យអន្តរជាតិឃើញថាខ្មែរយើងមិនសុខចិត្តណាមិនបណ្ដោយប្រទេសជាតិឲ្យធ្លាក់ទៅក្នុងកណ្ដាប់ដៃណាយួនហូជីមិញទេអញ្ចឹងយើងត្រូវតែជ្រងយកប្រទេសជាតិយើងឡើងវិញបងប្អូនខ្មែរក្រោកឈរឡើងទាំងអស់គ្នាក្រោកឈរឡើងក្រោកឈរឡើងទាមទារទាញកតម្លាក់នាយករដ្ឋមន្ត្រីអីសម្ដេចអីនេះឲ្យធ្លាក់ឲ្យតតបាននៅមុនអាណត្តិនៅមុនបោះឆ្នោតថ្ងៃទី29ខែកក្កដានេះជាដាច់ខាតនេះខ្ញុំសូមអំពាវនាវឲ្យអំពាវនាវបងប្អូនទាំងអស់គ្នាហើយសូមជម្រាបដល់បងប្អូនដែលជាមេបកចំនួន20បកនឹងសូមបងប្អូនពិចារណាឡើងវិញត្រូវបងប្អូនគិតឡើងវិញតើបងប្អូនបោះឆ្នោតសម្រាប់អីបើកណ្ណបកប្រជាជនកណ្ណបកប្រិមតិជារៀបចំការបោះឆ្នោតខ្លួនគេកោចបក៏ខ្លួនគេបលិទ្ធហ៊ានក៏ខ្លួនគេណាអ្នកសង្កេតការក៏ខ្លួនគេអ្នករាប់ស្លឹកឆ្នោតក៏ខ្លួនគេអ្នកទទួលឈ្មោះបងប្អូនប្រជាពលរដ្ឋយើងក៏ខ្លួនគេគេគម្រាមកំហែងឲ្យបងប្អូនយើងទៅបោះឆ្នោតហេតុដូច្នេះតើគណៈបក20គណៈបកនឹងតើសង្ឃឹមអីបោះឆ្នោតសំអាងអីនឹងខ្ញុំសូមជម្រាបហើយខ្ញុំសូមសួរទៅបងប្អូនថាសំអាងអីដែលយើងបោះឆ្នោតឆ្នាំ2018នឹងយើងសំអាងអីបើយើងមិនឈ្នះផងគេរៀបចំខ្លួនគេគេយកជ័យជំនះខ្លួនគេតើលោកសំអាងអីលោកសំអាងតវ៉ានៅពេលបោះឆ្នោតហើយលោកសំអាងនៅពេលធ្វើស្រុកអានេះណាបាតកម្មមហាបាតកម្មនៅពេលបោះឆ្នោតហើយតើលោកសំអាងអីបើអន្តរជាតិបើប្រទេស100ផ្លាយប្រទេស200ផ្លាយប្រទេសគេទទួលស្គាល់ឧទាហរណ៍ថាគេទទួលស្គាល់10ប្រទេសឬ20ប្រទេសណាឬ30ប្រទេសចុះយើងគិតមើលយើងតើយើងធ្វើអីបើគេទទួលស្គាល់ស្លឹកឆ្នោតហ្នឹងតើយើងធ្វើអីគេកើតនេះហើយគឺសង្គ្រាមចិត្តសាស្ត្រនេះហើយគឺជាសង្គ្រាមស៊ីវិលនេះហើយគឺសង្គ្រាមប្រជាពលរដ្ឋយើងត្រូវតែប្រឆាំងដាច់ខាតខ្លួនខ្ញុំផ្ទាល់ខ្ញុំសូមប្រឆាំងដាច់ខាតដែលបងប្អូនប្រជាពលរដ្ឋដែលបងប្អូនដែលជាមានជំនឿការទៅគណៈបកណាក៏ដោយដែលចង់បោះឆ្នោតដើម្បីតម្លាក់គណៈបកប្រជាជនខ្ញុំសូមអំពាវនាវថាគណៈបកប្រជាជនគេយកជ័យជំនះគេយកជ័យជំនះនៅថ្ងៃទី29ខែកក្កដានេះគឺដាច់ប៉ិតតែម្ដងណាលោកត្រូវចាំថ្ងៃដែលយើងបោះឆ្នោតឆ្នាំ2013កន្លងទៅណាយើងធ្វើបាតកម្មយើងស្លាប់បងប្អូនប្រជាពលរដ្ឋខ្មែរណាហេតុដូច្នេះពេលនេះជាដំណាក់កាលចុងក្រោយហើយបើយើងមិនហ៊ានធ្វើអ្វីមួយយើងនៅផ្ទះឈ្នះឯងតើសុបិនយើងបានទេវាអត់បានទេវាអត់បានទេហើយយើងទៅបោះឆ្នោតនឹងតើយើងបោះឆ្នោតឈ្នះទេជាមួយគណៈបកប្រជាជនវាអត់ឈ្នះទេលោកកកចបគឺរបស់គេបាទជំនាញការសង្កេតការគឺរបស់គេគេជំរុញប្រជាពលរដ្ឋតាមភូមិតាមស្រុកតាមសង្កាត់បើបងប្អូនមិនទៅបោះឆ្នោតណាគេចោតប្រកាន់គេធ្វើទុកបុកម្នេញសពបែបយ៉ាងទាំងអស់ហេតុដូច្នេះបងប្អូនដំណាក់កាលចុងក្រោយហើយគ្មានអីក្រៅអំពីងើបឈរទៀមទាឬងើបឈរធ្វើមហាបាតកម្មទាញកកគណៈបកប្រជាជនឲ្យទាល់តែបាននៅក្នុងថ្ងៃទី29ខាងមុខនេះបាទសូមជម្រាបហើយជម្រាបទៀតបងប្អូនដែលទៅបោះឆ្នោតគឺបងប្អូនទៅធ្វើឲ្យគណៈបកប្រជាជនគម្រប់កិច្ចការហើយគម្រប់កិច្ចការហើយបើបងប្អូនសង្ឃឹមទៅលើអន្តរជាតិបើបងប្អូនសង្ឃឹមលើអន្តរជាតិបើបងប្អូនមិនធ្វើអន្តរជាតិក៏គេមិនអាចលូកដៃលើយើងដែរគេលូកដៃមកលើយើងយ៉ាងម៉េចបើខ្មែរគេយល់ស្របយល់ព្រមទៅបោះឆ្នោតទៅហើយហើយដូច្នេះគេអត់មកទទួលថ្មបាក់ឬគេអត់មកទទួលអានិញការធ្វើទុកមកម្នាញ់ពីអានិញគណៈបកប្រជាជនទេណាព្រោះគណៈបកប្រជាជនគេបាននិយាយហើយថាមហាអំណាចអត់គោរពសិទ្ធិអត់គោរពមនុស្សធម៌អត់គោរពសិលធម៌អត់គោរពអីទាំងអស់ហេតុដូច្នេះគេបាននិយាយហើយគណៈបកប្រជាជនគេរឹងណាស់គេនៅតែបោះឆ្នោតអញ្ចឹងបងប្អូនត្រូវធ្វើយ៉ាងម៉េចបងប្អូនត្រូវតែងើបបងប្អូនត្រូវតែងើបជាពិសេសបងប្អូននៅក្រៅប្រទេសបាទបងប្អូននៅក្រៅប្រទេសខ្ញុំសូមអំពាវនាវឲ្យអំពាវនាវទៀតបងប្អូនត្រូវតែងើបឈរឡើងដើម្បីសរបញ្ជាក់ឲ្យឃើញថាអន្តរជាតិត្រូវតែមើលត្រូវតែមើលឃើញជាពិសេសប្រទេសជប៉ុននិងអូស្ត្រាលីមេត្តាបើកភ្នែកម្ដងទៀតជ
ហើយគុំក្បត់ឆន្ទៈរបស់ប្រជាពលរដ្ឋហើយក៏គុំក្បត់ឆន្ទៈរបស់ខ្លួនឯងដែលខ្លួនឯងជាលទ្ធិប្រជាធិបតេយ្យពេញលេញនៅក្នុងស្រុកខ្លួនឯងនោះថានឹងមេត្តាសុំគុំក្បត់មកមេត្តាសុំគុំក្បត់ខ្លួនឯងនេះខ្ញុំសូមជម្រាបទៅដល់ប្រទេសជប៉ុននិងប្រទេសអូស្ត្រាលីបាទដែលជាប្រទេសមានលទ្ធិប្រជាធិបតេយ្យច្បាស់លាស់គេទទួលស្គាល់ថាប្រទេសជាមហាអំណាចជាប្រទេសឯករាជ្យជាប្រទេសមានមរណភាពទឹកដីគ្រប់គ្រាន់ហើយដូច្នេះយើងត្រូវប្រុងយើងខ្ញុំសូមជម្រាបថាប្រទេសទាំងពីរនឹងមេត្តាកុំក្បត់ឆន្ទៈខ្លួនឯងបាទសូមកុំក្បត់ឆន្ទៈខ្លួនឯងនៅពេលរបស់ឆ្នាំថ្ងៃទី29ខែកក្កដាអញ្ចឹងបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងទាំងអស់សូមវិលត្រឡប់មកអំពីការធ្វើមហាបាតកម្មជាពិសេសបងប្អូននៅក្នុងស្រុកបាទបងប្អូននៅក្នុងស្រុកបើបងប្អូនមិនងើបទេពេលនេះបងប្អូននឹងស្លាប់ហើយបងប្អូនត្រូវគិតថាមាតុភូមិបងប្អូនត្រូវគិតថាមាតុភូមិយើងជាមហាសម្បូរមហារុងរឿងមហាអស្ចារ្យហេតុដូច្នេះបើបងប្អូនមិនងើបពេលនេះទេបងប្អូននឹងស្លាប់បងប្អូននឹងស្លាប់បាទហើយបងប្អូននៅក្រៅប្រទេសពេលនេះត្រូវតែជួយបងប្អូននៅក្នុងប្រទេសបាទត្រូវតែជួយងើបឈរទាំងអស់គ្នាឡើងធ្វើមហាបាតកម្មណាត់គ្នានៅកន្លែងណានៅថ្ងៃណាធ្វើទៅបងប្អូនធ្វើទៅដើម្បីសរឆ្លោះបញ្ចាំងឲ្យសហអន្តរជាតិសហភាពអន្តរជាតិនិងសង្គមអន្តរជាតិនិងអង្គការសហជាតិគេមើលឃើញថាខ្មែរយើងមិនសុខចិត្តណាខ្មែរយើងមិនសុខចិត្តទេខ្មែរយើងទាំងអស់មិនសុខចិត្តទេដើម្បីឲ្យខ្មែរឲ្យអន្តរជាតិគេទទួលស្គាល់មានតែខ្មែរយើងទៅខំប្រឹងខ្លួនឯងខំងើបខ្លួនឯងគ្មានអ្នកណាយកអំណាចឬយកដេញសិទ្ធិដែលយើងនឹងដាក់ជើងពានឲ្យយើងបានទេមានតែខ្លួនយើងទេសូមបងប្អូនប្រជាណាហើយប្រជាណាទៀតខ្ញុំសូមបន្ថែមហើយសូមបន្ថែមទៀតថាត្រូវតែធ្វើបាតកម្មបាទធ្វើមហាបាតកម្មយ៉ាងធំនៅក្នុងស្រុកខ្មែរនិងនៅក្រៅប្រទេសបាទហើយរឿងបងប្អូនដែលថានឹកផ្ទះឈ្នះឯងបងប្អូនប្រជាណាឡើងវិញតើឈ្នះរបៀបម៉េចហើយបងប្អូនទៅបោះឆ្នោតបងប្អូនសង្ឃឹមថាបោះឆ្នោតឈ្នះតើឈ្នះរបៀបម៉េចបើគណៈបកប្រជាជនគេរៀបចំបោះឆ្នោតខ្លួនគេក៏ចូលបោះខ្លួនគេអ្វីខ្លួនគេទាំងអស់អញ្ចឹងវាអត់ឈ្នះទេអញ្ចឹងមានតែអស់ជំរឿពេលនេះខ្ញុំសូមអង្វរសូមអំពាវនាវសូមផ្ញើសារនេះជូនបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងនៅក្នុងស្រុកនិងក្រៅស្រុកមេត្តាងើបឈរឡើងងើបឈរគំថាអូខ្ញុំញុះញង់ឲ្យបងប្អូនយើងងើបឈរបង្ហូរឈាមមិនមែនទេណាមិនមែនទេនេះគឺយើងមានសិទ្ធិទាមទារពីប្រុសអត់មានគណៈបកសង្គ្រោះជាតិបោះឆ្នោតនៅពេលនោះតើយើងទៅជ្រើសរើសយកគណៈបកណាបើយើងអត់មានគណៈបកសង្គ្រោះដែលយើងស្រឡាញ់ដែលគណៈបកដែលយើងស្រឡាញ់ដែលយើងចង់បានជាងមកជំហៀងប្រទេសណាបងប្អូនតើយើងយកបានទេយើងយកអត់បានអញ្ចឹងមានតែអស់ជំរឿនហើយមានតែធ្វើមហាបាតកម្មប្រឆាំងបើបងប្អូនមិនព្រមនៅពេលនេះគឺបងប្អូនស្របទៅតាមគណៈបកប្រជាជនហើយបងប្អូនស្របទៅតាមយោបល់រដ្ឋាភិបាលដែលកំពុងបានធ្វើសប្តាហ៍នេះហើយបាទសូមដល់ទីបញ្ចប់នេះសូមមេត្តាខន្តីអបិទោសដល់យើងខ្ញុំមានការខុសឆ្គងបន្តិចបន្តួចសូមមេត្តាខន្តីជូនមកពីលោកទីប្រាជ្ញាគុណសែនដែលខ្ញុំតែងតែហៅថាអាខ្វាងហើយដែលខ្មែរអ្នកស្នេហាជាតិមួយចំនួនធំហៅថានៃរបបយារិឆានចាត់ទុកថាវាមានសំណាងធំពេកត្រៃជីវិតពីឃុំពៀនកោះស្នាស្រុកស្ទឹងត្រង់ខេត្តកំពង់ចាមមកឬស្មេងវត្តនៅភ្នំពេញរៀនមានបានប្រមាណឆ្នាំផងសរិទ្ធចូលព្រៃម៉ាគីខ្លាយទៅជាខ្មែរក្រហមសម្រាប់ខ្មែរគ្នាឯងអត់មានតិចនេះទេក្រោយបានយួនបន្ទប់ឲ្យកាន់អំណាចជានាយករដ្ឋមន្ត្រីពីឆ្នាំ1985មកអាខ្វាងត្រូវប្រើល្បិចកលយុវរស់បានមករហូតដែលមានជំនាញការយួនចាំខ្សែប្រាក់ផ្លូវឲ្យវាដាពីខាងក្រោយពេលនេះចូលដល់ដំណាក់កាលអវសាននៃជីវិតដ៏សែនអនុគ្រោះរបស់វាហើយបាទត្រេកបានជាហ៊ានថាអញ្ចឹងព្រោះអ្វីៗ
ដែលហ៊ុនសែននឹងក្រុមគាត់ប្រតិភិជាតិប្រតីរបស់វាបានធ្វើទៅលើគណៈបកប្រឆាំងកំពុងតែអូសទាញគណៈបកកណ្ដាលអំណាចសម្រាប់ទឹករដ្ឋាភិបាលខាងលិចកាន់តែច្រើនបាននឹងកំពុងតែផ្ដន់ធ្ងន់អំពើរំលោភច្បាប់រដ្ឋធម្មនុញ្ញរបស់អ្នកកាន់អំណាចនៅកម្ពុជារាប់ពីថ្ងៃទី17វិច្ឆិកាឆ្នាំ2018មកទាំងអង្គការសហប្រជាជាតិទាំងសហរដ្ឋអាមេរិកទាំងសហភាពអឺរ៉ុបនិងប្រទេសនៅអាស៊ីឬទោះជាអូស្ត្រាលីក៏បានស្ដីបន្ទោសអាខ្វាងដែលបានសម្លាប់លទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដោយបង្កប់ឲ្យតុលាការកំពូលរំលាយគណៈបក្សសង្គ្រោះជាតិចោលបន្ទាប់ពីបានចាត់ប្រធានគណៈបក្សគឺលោកកឹមសុខាដាក់គុកមុនការកាត់ទោស ក្រោមការចោទប្រកាន់អេតមូលដ្ឋានថាបានរៀបចំធ្វើបដិវត្តន៍ពណ៌ក្នុងបំណងផ្ដួលរដ្ឋាភិបាលចង្រៃរបស់វាក្រៅពីនេះតុលាការក៏នៅបានដកសិទ្ធិធ្វើនយោបាយពីមន្ត្រីគណៈបក្សសង្គ្រោះជាតិជាង100នាក់ទៅទៀតមិនថាម៉ាស៊ីនឃោសនារបស់អាខ្វាងក្នុងនោះរួមមានទាំងអង្គភាពព័ត៌មាននិងប្រតិកម្មរហ័សរបស់ទីស្តីការគណៈរដ្ឋមន្ត្រីចៅរបស់វានោះផង សិតតែបានចេញមកការពារភាពល្អឥតខ្ចោះរបស់ការបោះឆ្នោតថ្ងៃ20ខែកុម្ភៈកក្កដាទី2018ដែលជិតនឹងមកដល់ខាងមុខនេះនៅក្នុងคลิปវីដេអូមួយរបស់អង្គភាពព័ត៌មាននិងប្រតិបត្តិកម្មរហ័សក្រុមចំណងជើងថាតើបោះឆ្នោតនៅខែកក្កដាទី2018មានប្រជាធិបតេយ្យសេរីពហុបក្សឬទេពួកគេនិយាយយួន ដែលអាចមិនដឹងខ្លួនថាវាជាគុណចេះយួនបានអះអាងដូច្នេះការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រអាណត្តិទី6ដែលប្រព្រឹត្តទៅនៅថ្ងៃទី20ខែកក្កដាឆ្នាំ2018កំពុងដំណើរការដោយរលូនស្របតាមប្រតិទិនដែលបានគ្រោងទុកដំណើរការរៀបចំការបោះឆ្នោតនេះប្រព្រឹត្តទៅដោយមានលក្ខណៈប្រជាធិបតេយ្យសេរីនិងពហុបក្សយ៉ាងពិតប្រាកដគឺផ្ទុយស្រឡះពីការអះអាងរបស់មជ្ឈដ្ឋានខ្លះដែលមានបំណងចង់បំផ្លាញការបោះឆ្នោត ដោយសារតែខ្លួនមិនបានចូលប្រគួតប្រជែងម្យ៉ាងវិញទៀតដំណើរការបោះឆ្នោតនេះនឹងប្រព្រឹត្តទៅដោយបរិយាកាសយ៉ាងល្អប្រសើរដោយសុខសន្តិភាពសេរីត្រឹមត្រូវយុត្តិធម៌និងគ្មានអំពើហិង្សាទោះបីក្រុមអតីតប្រជាឆាំងដែលត្រូវបានរំលាយដោយសារតែការតុលាការកំពូលជាយាមបង្កការអុកឡុករំខានបង្កចលាចលដើម្បីបំផ្លាញនិងបង្ខំកិច្ចការសន្តិភាពនៃការបោះឆ្នោតនេះយ៉ាងណាក៏ដោយ បាទខ្ញុំសូមនិយាយដោយមិនចាំបាច់កាន់ជើងគណៈបកប្រឆាំងនោះទេថាដែលវាគ្មានរូបនេះនិយាយមកនឹងគ្មានយកជាការបានសោះឡើយព្រោះអ្វីៗដែលរដ្ឋាភិបាលអាខ្វាងអះអាងមកនេះគឺកុហកចង់ដុលរដ្ឋាភិបាលជាតិប្រតីនោះវាប្រជាធិបតេយ្យមិនដែលកើតបើនៅមិននៅក៏ទៅចាប់ប្រធានគណៈបកប្រឆាំងទាំងកណ្ដាលយុបអាធ្រាតទៅដាក់គុក ហើយមិនព្រមឲ្យធានាខ្លួនចេញមកនៅក្រៅឃុំដោយអះអាងថាមិនតាន់មានការកាត់ទោសពីកំហុសធ្ងន់ធ្ងរគឺក្បត់ជាតិការចោទប្រកាន់ដែលកូនក្មេងក៏វាដឹងដែរថាជាទង្វើដើម្បីហេតុផលនយោបាយនោះរដ្ឋវិធានការដែលតុលាការកំពូលទីមុំចាត់យកប្រឆាំងនឹងគណៈបក្សសង្គ្រោះជាតិវាសុទ្ធតែជារឿងខុសច្បាប់រដ្ឋធម្មនុញ្ញទាំងអស់ វិនិច្ឆ័យបានដែលស្ដាប់វានឹងងងខាងណាស់ទៅឬយ៉ាងណាអប្រហិតទីអង្គភាពព័ត៌មាននិងប្រតិកម្មប្រហាស់អីនឹងរបស់អាខ្វាងបន្តដូចនេះដើម្បីវាតម្លៃទីលក្ខណៈប្រជាធិបតេយ្យសេរីពហុបកនៃដំណើរការបោះឆ្នោតនេះយើងគួរពិនិត្យមើលលក្ខណៈសម្បត្តិមួយចំនួនដូចតទៅទី1លក្ខណៈប្រជាធិបតេយ្យនៃដំណើរការបោះឆ្នោត ប្រជាធិបតេយ្យមានន័យថាជាការបើកចំហរយ៉ាងទូលំទូលាយឲ្យប្រជាពលរដ្ឋនិងអ្នកនយោបាយប្រើប្រាស់សិទ្ធិរបស់ខ្លួនស្របតាមច្បាប់និងនីតិវិធីដែលបានកំណត់ដោយគ្មានការរំខានសម្រាប់ការបោះឆ្នោតថ្ងៃទី20ខែកក្កដាឆ្នាំ2018ខាងមុខនេះគ្រប់អ្នកនយោបាយនិងគ្រប់គណៈបកនយោបាយទាំងអស់ដែលគោរពច្បាប់និងនីតិវិធីផ្សេងៗបានត្រឹមត្រូវហើយដែលទទួលស្គាល់ជាផ្លូវការដោយក្រសួងមហាផ្ទៃ មានសិទ្ធិពេញលេញក្នុងការចូលរួមប្រគល់ប្រជែងដោយគ្មានការរំខានឡើយបាទទាំងអស់នេះវាសម្រួលឲ្យតែគណៈបកដែលវាបានឲ្យលុយឲ្យកាក់ឧបត្ថម្ភ
ឲ្យ បង្កើត ដើម្បី មក បង្គ្រប់ ទឹក ឲ្យ គណៈបព CPP តែ ប៉ុណ្ណោះ បាទ រឿង នេះ យើង មើល ឃើញ ច្បាស់ ទៅ ហើយ ថា គណៈបព តុលាការ ភាគ ច្រើន គឺ អ៊ីចឹង ជា ទិញ ក្បាល មក ឲ្យ មក លេង ល្ខោន កែ រឿង បញ្ឆោត ប្រជា ពលរដ្ឋ និង បញ្ឆោត ពិភព លោក បាទ តាពិភពលោកនៅរងងងរហូតមើលមិនឃើញឬអីមិនត្រឹមតែគ្នាការរំខានប៉ុណ្ណោះទេប៉ុន្តែគណៈបកនយោបាយទាំងអស់ត្រូវបានលើកទឹកចិត្តដោយអាជ្ញាធររាជរដ្ឋាភិបាលដើម្បីឲ្យពួកគេមានលទ្ធភាពចូលរួមប្រគល់ក្នុងការបោះឆ្នោតនេះជាក់ស្ដែងម្ដងហើយម្ដងទៀតសម្ដេចតេជោនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានអំពាវនាវឲ្យអាជ្ញាធរគ្រប់លំដាប់ថ្នាក់ក្នុងក្របខណ្ឌទូទាំងប្រទេសជួយសម្រួលដល់គណៈបកនយោបាយនីមួយៗ ក្នុងការទទួលបានឯកសារផ្លូវច្បាប់នានាដែលចាំបាច់សម្រាប់ប្រើប្រាស់ក្នុងការចុះបញ្ជីគណៈបកនិងបេក្ខជនឈរឈ្មោះដែលខ្ញុំសូមអំពាវនាវឲ្យអាជ្ញាធរគ្រប់ស្រុកថាបើឱកាសឲ្យបណ្ដាបកនយោបាយគេមានសកម្មភាពរបស់គេខ្ញុំអំពាវនាវថាជាថ្ងៃមុននេះអំពាវនាវក្នុងដំណាក់ការមុនការចុះពួកបោះឆ្នោតដែលពេលនោះ តម្រូវការនៃការប្រដេដៃតម្រូវការនៃការបញ្ជាក់នេះបញ្ជាក់នោះឲ្យអាជ្ញាធរជួយសម្រួលអាជ្ញាធរជួយសម្រួលដើម្បីឲ្យបណ្ដាបកនយោបាយចុះឈ្មោះតាន់ពេកបាទច្បាប់នឹងនីតិវិធីដែលវាលើកយកមកនិយាយនេះអាចយកទៅអនុវត្តបានតែមានស្តង់ដារពីរបើអ្នកប្រឆាំង ริสควนกนาปะกันน้ำหน้าเนี่ยเองโดยจัดตุกถ้ามีนบ่มน้องจองประดุลรุมรัฐาธิบาลใช่ไหมข้อนิติวิธีโจรรวมคือโจรรวมมินบานหลายบัดเราต้องให้ก่อนเรื่องเลือกยกมากาเปียอำนาจอำนาจและทางการบอสนอตแทกไรนี่ประเทศที่ปไตยสไรหนึ่งประหุปะแต่ปะเนาะ สไลคือสไลสำหรับปูเวียกนองกระปะซีพีพีดาวยวนเจเนตองการหนึ่งประหุปะคือจางตะดอยปะอำเภออำเภยปะได้เคลื่อนอุดมกระแตกหน้าหาเกียรติเป็นประกอบอุทิศฮอโดยเจียกระปะฟุ้งเส้นไปจะระบอระบอมาเตะเฝ้าเกียดามคืออาควานเรียบันเวียบำบะมันได้เยียบประมาณบำในต่อหายเด้หาย ไม่ดังนั้นคณะปะส่วนไอ้นั้นก็บานเพื่อเท่าเทียบเอาไปเชื่อประวัติบานเคยมาลองให้มาลองติดตั้งแต่ปีมุ่นหนึ่งกลายจากประหารนำมาเป็นตัวบุญโดยเก่าสัตว์ของปีมาเมื่อโน้ยยังอำเภอเวียนเอาคณะปะโตโจจังรับประมุ่นดอกครุ่นเจงบิการบอสนาวตัวอ้อยอาจจะไรควางเดือบบอสแต่ไม่ได้ไอ้เต้าหรือก็มันอาจจะตัวโจกเจบาน เพราะปัวนี้เอกิตจังบานเก่าไอ้มวยหรือปีหายก็บานโจลสเพียร์บรรดาชีวิตนโยบายเอาอาเจ้าพระเอกโตลต่อตัวเทียบแต่ปนองแล้วนี่เนี่ยมันสตัดอยู่ที่กระดูกประมาณใครนี่ชื่อมันตัวตัวอัตบัตไม่มือเทียบปีโลกมันเด็ดกับฟ้าเปลี่ยนเมตรกรามจะมาเจอถ้าโนเปิลดามนุษย์อ๋อเราสกัดสิ่ง ทีปีบ้านเชียงสมานจูนโดนในนิสตับแต่มาเราเจาะมีสิ่งใดดีแน่บ้างลัทธิประชาธิปไตยเลิกดำเนินประชาธิปไตยอธิปไตยโกลคือเจียทมในครั้งการกรุ๊ปกรองนกโกลัทธิประชาธิปไตยประกันโยกชันแตะประชาธิปรัฐเจียกัมพูลในครั้งสิ่งใดสำหรับนโยบายหรือเมกีนโยบายระหว่างประเทศ ชมบานรุมเล็กในครองอัตบัตชมกาบิมุนิธาองค์เพียรภูมิสร้างเกรกโบราณชั่วเอเทนส์หรืออาตัยเจียประเทศที่มุ่ยขนองโลกระบานเอากระสาวระทิประเทศสุดท้ายตั้งแต่ปีขนองศตวรรษที่ประมุ่นกฤษศาสตร์มาแล้วโอ้คือโบราณเกรกโบราณระบานประสบทศนะเสรีพิบระบอบปกครองมนุษย์ ดาวบานคล้ายตะเจียมุรทานครึ่งในอารยะทอพิภพโลกทางเล็กให้เปียเกรกในในทา politicos ดาวขมายเยื้องเยหาทา politic คือสำดาวตะเลกาตุมเนะตุมโนรเวียงปวรัดเกรกหนึ่งองค์เพียรผู้ไม่ทราบบอกกี้
รัฐอาตัยโชว์นเลอมูลฐานในปรัตดาเมนสเรพีดหนึ่งเมียนกายหยดดังซ้ำละมมท้ายดาเมย์เคยถ่าการโจร่วมนักนองใกล้การรอดคือจิกติยหนึ่งเชียเพียร์แรกระบอบปรัตนักนองกุมเน็ตบรรดาบรรดาลัทธิประชาธิปไตยอาบานเอากว้างวังนทวีปอรับโลกจอห์นล็อกสนามปันประมวยร้อยสามสิบปีดาวปันประปีร้อยบุญทศนาวิตูจีดอังเกรหนึ่งโลกชาวดมงเทสเชอร์มาปันประมวยร้อยแปดสิบประบุญดาวปันประปีร้อยห้าสิบรัมเชียยุตเตวิตูบารังคือฐานเนชบับกวานมันเราจะเลยกุมนิดแบ่งใจอำนาจหรือ separation of powers การตรวจเป็นนิดหนึ่งตัวยะเพียรในอำนาจหรือ checks and balances หนึ่งการควบคุมรัฐบาลโดยประชาชนหรือ popular control of government รีแอนทริปอเมริกันไม่ได้สถาปนิกในสหรัฐอเมริกาดับบันศึกษาย่อดังอัมพีกำหนดระบบทัศนวิทูอังกฤษหนึ่งยุตเตวิทูบรังกับบันคิดคำปรังไพรได้แอดสนใจกำลังกายหนึ่งกำลังปลายยาของการบังการรัฐธรรมนูญมุ้ยดับใบครุกโรคประเทศหายบันได้เช่นเราประพันธ์นโยบายมุ้ยกองชนะอุปนิพนธ์ปีร้อยแปดสิบปีเนติกรงฟิลาเดลเฟียដែលនៅគង់វង្សជាប់លាប់រហូតមកដល់បច្ចុប្បន្នកាលនេះដែលបានបញ្ចូលទៅក្នុងរដ្ឋធម្មនុញ្ញអាមេរិកឆ្នាំ1789នៅមូលដ្ឋានគោលការណ៍គ្រឹះមានរដ្ឋាភិបាលមានកម្រិតឬ limited government ការបែងចែកអំណាចឬ separation of powersការត្រួតពិនិត្យនិងតុល្យភាពនៃអំណាចឬ checks and balancesនឹងប្រព័ន្ធសហព័ន្ធឬ federalism បែងចែកអំណាចសហព័ន្ធពីអំណាចខេត្តអ្វីដែលបេតាស្ថាបនិកសហរដ្ឋអាមេរិកហើយចង់ជៀសវាងណាគឺរបបជិះជាន់និងខូខៅដែលគេឲ្យឈ្មោះថា tyranny ហើយនឹងអ្វីដែលគេបានឲ្យឈ្មោះថាជា elective despotismឬរបបជិះជាន់តាមរយៈការបោះឆ្នោតជ្រើសរើសលោក James Madison ឆ្នាំ1751ដល់1836ដែលបានចាប់ឆ្នោតជាប្រធានាធិបតីអាមេរិកទី4ក្នុងឆ្នាំ1789លោក Alexander Hamilton ឆ្នាំ1757ដល់1804ដែលបានធ្វើជារដ្ឋមន្ត្រីក្រសួងហិរញ្ញវត្ថុក្នុងឆ្នាំ1789ហើយនៅលោក John Jay 1745ដល់1829ដែលបានធ្វើជាមន្ត្រីយុទ្ធធរទី1នៃតុលាការកំពូលអាមេរិកនៅឆ្នាំ1789ជាបេតារដ្ឋមន្ត្រីសហរដ្ឋអាមេរិកលោក James Madisonបានផ្ដល់អត្ថន័យដល់ពាក្យ tyranny ដូចតទៅនេះ tyranny គឺការប្រមូលផ្ដុំអំណាចគ្រប់គ្រងទាំងអស់ទាំងអំណាចនីតិបញ្ញត្តិអំណាចនីតិប្រតិបត្តិនិងអំណាចតុលាការឲ្យនៅក្នុងកណ្ដាប់ដៃបុគ្គលមនុស្សទោះបីតែមួយនាក់ឬ3 4 5នាក់ឬច្រើននាក់ហើយទោះបីជាក្នុងបុព្វហេតុដំណរពូជ hereditaryតែងតាំងខ្លួនឯង self appointed ឬដោយវិធីជ្រើសរើស elective មេដាស្ថាបនិកសហរដ្ឋអាមេរិកភ័យខ្លាចថាការផ្ដុំអំណាចនឹងអាចចិនឈ្លីសិទ្ធិមនុស្សនិងកម្មសិទ្ធិទ្រព្យសម្បត្តិរបស់ពលរដ្ឋគេជឿថាបុគ្គលណាដែលកាន់ក្តោបអំណាចតែងតែលំអៀងយកអំណាចនោះទៅប្រើនៅគ្រប់ទីកន្លែងផ្សេងៗតាមតែខ្លួនអាចធ្វើទៅបានជំនឿនេះបានជំរុញគេឲ្យបង្កើតជារដ្ឋាភិបាលមានកម្រិតឬ limited government ដោយគេបែងចែកអំណាចជា3គឺនីតិបញ្ញត្តិនីតិប្រតិបត្តិនិងតុលាការហើយគេបង្កើតប្រព័ន្ធបែងចែកអំណាចមិនឲ្យអំណាចណាមួយអាចវាទីឈ្លានពានទៅលើ
ำนาจอนาติดได้โปอย่างไขคือกิจใจตัวเนตี้นั้นเพรกเกตเซ็นเซ็นดาวิสเพียบังการฉบับรัฐวิบาลอนุวัตฉบับตุลาการเทอร์สิกเดย์สมรัยอมปีฉบับหรือกัดสิกเดย์การรุมโลกโดยฉบับแต่นี่มันเน้นบางสิกเดย์ถาเมียนเอาคลาตรายการอำนาจมวยมวยนุเต้ยิ่งบางมังการประปันเช็คส์แอนด์บาลานซ์หรือการตรวจเป็นเน็ตหนึ่งตัวอย่างเพียบในอำนาจมันเอาเมียนเอาคลาตรายกิเซเลงไดไลโปลกูอำนาจนิมวยนิมวยเมียนเพระตรวจเป็นเน็ตอำนาจเซนติดคือถ้าสเพียบังการฉบับก็บรรทายอำนาจนิเตปฏิบัติอาจุดตัวไอสเพียไอโปรโมลสมเลงปีเพียบใบตัดเจ้าตุ่มน่ารบอำนาจนิเตปฏิบัติมียามวิ่งจีดอำนาจนิเตปฏิบัติไอ้แต่งตั้งมันไตรโต้ถมหายไอ้ซีเนสันติสัญญาเราเป็นแต่ประสิทธิ์เราเอาเรื่องมันเอาใส่จานมาอำนาจตุลาการตรวจเป็นเนตเมือถาตาสิกเลยสมรักประสิทธิ์หนึ่งการอนุวัตรบอำนาจนิเตปฏิบัติในตรมเตรวสรอบตามฉบับรัฐธรรมนูญได้จิตฉบับกัมพูลรบกับประเทศเวียดนามหรือเต้มายังวิ่งเตี๋ยเจ้ากรมสหพันธ์สหรัฐอเมริกบันเทาแต่งตั้งได้อำนาจปฏิบัติหนึ่งตัวตุลกายโยพร้อมปีสุเพียจิตได้มีอำนาจเลื่อกำลังทุ่งประสมาชิกในสุเพียเจเนตดำนางหนึ่งเจเนตตัวตุลชนาวเชิงเดินได้ประชีพรวัตนาทีหนึ่งจับประชีพรวัตคือรูปเนี้ยหนึ่งรูปย่อมนี่ไอนักน้องเฟเดอรัลลิสเพเปอร์หรือสำนักเอกสารสหพันธ์เลขาสมุยลูกเจมส์มาดิสันบันสเซธาการกาเปียมุยอย่างทมบมพัดกรมอเมียนการประมูลประดมอำนาจมันเต็มมาดองมันเต็มมาดองคือเราเอามัจจุบายได้จำไม่ตามรัฐธรรมนูญดำไปตุกตัวหนึ่งกาเชียนเปียนอำนาจมาให้ชะตามุยเราตุกตัวหนึ่งมาให้ชะตามาทีบ่ามนุโลกเจตเทวดามันจำบัญญัติรัฐาภิบาลทุกกรงเต้ไอ้บ่าเทวดาเจเนตทุกกรงมนุริงก็มันจำบัญญัติการตรวจเป็นเนตรัฐาภิบาลปีน้องหรือปีกล่าวได้บ่ายให้ทายึงเราบังการรัฐาภิบาลมุ่ยดำเนินบกวลมนุกรุกรงเรือบกวลมนุกการพึ่งไอ้ตัวเลือกประชีพประวัติการตรวจเป็นเนตเล็กมุ่ยและเอ็ดสงสัยตัวเลือกรัฐาภิบาลหายการปิสาวกบาลบังเรียนมนุษย์โลกได้อมปีกาจำบัดอมเมียนจำนุยรอประหยัดประหยัยพ้องทั้งหลายเอาไว้ในโลกเจมส์มาดิสันฮาวถาจำนุยรอประหยัดประหยัยพ้องทั้งหลายคือสมดาวตัวเลอโกลกากรึโดยเชียรัฐบิบาลเมียนกำเริดกาใบใจอำนาจกาทรุดตนิดนุตระยะเพียรในอำนาจดาวบานโปลข้างเหล่านี้เอาไว้ไว้ในบานอธิบายข้างเหล่านี้เวียนมันเม่นนกนองโคลบังนองออยขมายเยิ้งกัดจำลองยกตัวทัวตามจะอ่อนเต้ใต้เวเชียนไม่เรียนในเกี่ยวกับเน็ตสำหรับขมายเยิ้งนกนองกาก่อสร้างประเทศชีวิตประถาคือกำเนิดหนึ่งระบบเบียดและยังเก็บเวเชียกำนัดในอนาคตระบบขมายจำนุ้ยดาวประหยัดปียายพร้อมทั้งหลายในโลกเจมส์แมดิสันบันโซเซนุคือนำไปเชี่ยวเวียงระบบทิรานีคือระบบการนำนายพระกาจิจันโคเขาและเยื่อเมื่อเคยในประเทศกัมพูชาสับไห้นี้ดำเนียนอดิษฐ์ในบัญชีการคลายกระห้องคลายกำปองจ้ามดับบังรถโจยุนหาหน่อยเอลเจียนในยอดรัฐมนตรีกันดาวอำนาจเทอร์เจียเมปลีพองเจียนแนมังกาฉบับพองหนึ่งเจียเจ้ากล่องพองระบบเทียรนีจิจันโคเขาเลี้ยมันแทะจ่อมาแต่งแต่งแต่มาดองนู้เต้เวฟดาวมวยจุ่มเฮียนมาดองมวยจุ่มเฮียนมาดองเวซีเล็บเซ็ตมนุเวกำจัดออกการสมาร์ทเฮียนมันเอาเมียนเวียนเป็นตัวสกอร์ทางมนุเมียนเซ็ตโดยเฮียเวียบังการฉบับสำหรับบ่มราพอประหยัดเวียเวียกัดโต๊ะเจ้าถักบอดเชียนเวจับจองคุ้มแข่งตามอำเภอใจเวียเวียรึบโอ้ไอ้ฟรีนรับสมบัติเติร์ทุนเวียห้ามเธอนี่ห้ามเธอนู้ละมอมเปลยังดังครุ้นสับแต่เยิ้งจับจังครุ้นจังครัวกำนิดเราขนองตรงเจสุเพียตายรัฐพรในการตัดตัวปีระบบกันอำนาจรายกาถาเอาไว้ดาวเบบานเฟอร์นั้นแจ้งแต่ละมอมได้คือเจียตรงเจสุเพียมีไอ
จิตใจชาวมหาวิทยาลัยยมบานคอร์ดเปียชละนเลยกุมเป็นขมอแก้วอย่างสะอาดมุ้ยเนื้อสาระมันตีรุมลึกสังเกตโกเร Freedom is not free หรือสไลพีดมันแมนเอ็ดบังไฟนุสไลสไลพีดดำเราเอาบกวนมนุษย์สมาเจ็ดเถื่อการเลี้ยบ้องได้มันอายเอาดำไลชีวะทบบาน ไอ้ก็มันไอ้ก็มักจะเป็นไปเลี้ยงเวงหรือใครบ้านได้เจ้าตาขมายืนสกจัดเลี้ยบ้องปนมาได้ดำไปสไลพีดบาดโดยสำหรับยุงเลี้ยหายเนี่ยนิปนอัตบัตินี้คือโลบันเดตกาฟาเพียงเมตเดชีอัดเดชยุติชนกองทัพชีดรุมดอกประชีดกรักไม้ปิชนามาปนบุญรวยไปสับดาวมาปนบุญรวยไปสับพรมวุ่นโลบานบ่งเรียนวิเชียร์สร้างนโยบายจำนวนดำไปปิชนามเราสกอลวิเชียร์ไล่กองหวม ปีชนามาเป็นประมวลโดยการสมุยดาวปีปันบุญโรงพยาบาลจูนิวัตในชั้นปีปันบุญหายปัจจุบันนี้รอนเลิกน้องสารัตอเมริกโรนเนียงอาจจะเมื่อกี้หาตุ่มปัวเว็บไซต์กลุ่มนิดขมายรบหลบบ้านตามอาศัยฐานกลุ่มนิดขมาย.com คือ KUMNITKHMEO เปียมมัด ไอ้ลูกนั่นเองก็อาจจะต้องลงกระฟ้าเพียงเมตบานตามระยะสาอิเล็กทรอนิกอีเมลเพียงเมต@gmail.com เพียงเมตจะเซ PENGMETA เพียงเมต@gmail.com บ้านในเยดิกาบอสนาดกัมพูชีแพทย์ใบบางเด็กยังกิจทักษ์มาเยอะกูจะทัวร์ไปฮิกา บางเช่นในเยจันดาวหาวิธาตัวบอชนาวหรือมินเตอร์บอชนาวอักควางอาจจะไรควางเวียก็หนึ่งนิ้วแต่เชี่ยบางเฟอร์นิยมรัฐมนตรีก็ได้โปรเวียบางเตรียมจึงปลัวรู้สักไม่ออกสหายบ่าคือเมียนแต่เชี่ยให้หนึ่งเชี่ยแต่เป็นนอกสำหรับเบียนุ่งเรื่องใดเนี่ยนะตัวพงพงมือเต๋อบ่าทางทางเต๋อ การพิชนามปีบันดับใบปูเบียวิบบังวิบรองตาหนึ่งรถพักกระยำดาไฮติตาการนอบาเมดักน้ำกระนาปะสังกรชีดจินเนตเตอร์มันเมนสำราศีเมลซัมไอ้เมียนกาพระโดบัตดาไฮบาสนัวเจ้าบาเมนเตอร์บอชนาวอัลเทอร์ไวมาเก้ามาบองโอนเมียนแต่บองโอนเก้ากลาง มันได้ปูอาอะมนุเซนเตอร์ออชกายปีกัมพูชีแต่ก็เนาะเติบเมดากัมพูชีไอเงินจีบิดรอนเอวบานต่อตัวทีปอมโอนเขาสลบกลมสบายหนึ่งระบบกราวครูนตามกาปุ่มวัวระบบปูอาเบซายนุ่งคลางเป๊ะเอาไว้ในโลกเนี่ยเนียนเคยไอหนึ่งเหมือนเมนเจียกาเป็ดบาไอหนึ่งเจียกาบุ๋มพันเพลงเอาเคยของจะลายเชียกาชุก คือเอาเคยเขาจะเต้าบานเอาลงในเนียนมันจะสับสติกรุบกระบาลใส่ปีกลมโรมไรองโกดากรยืนดาตมุกเติบแต่หนึ่งบานเป็นประมาณจมเฮียนปนก็ฮะโดยเจียจักแกงเมนเตอร์นาสานุไอเล้ายืนจับดาวมายืนจับดาวเพื่อการประชีวิตเอาลงโรนุ่งรอระเวกลางวิ่งในเย่ถ้าประชีวิตโดยเจียจรูบันไตหายรัว บริองโกมินดาสลับไอ้นะมินตันบานสลับเต้กระนั้นแต่ได้ชุ่มชื่นเราหนึ่งต่างหลายปะเนาะโรนีเนียงจะสมาชิกให้สงสัยถ้าเจ้าโนริยะเปิลบุญสามชั่งกับเรามันนี้ย่อมสร้างสวดเต้ามาเต้ามาบัดเต้ามาไม่ได้เหมือนช่วยรุ่งช่วยจ้างเอากลุ่มโรงดาวตะมุกระเบิดตายตะโก สมมติตัวจมวันโลกกระสักหรืออะไรบาจำส้มตัวคอของไงดาวมันบางบ่มเป็นตัวนาทีดาวเนียนมาจำสลับเจียอนุประเทียนปีดามหายหรือหายก็หาโดยเจียเฟอร์เอเหมือนกันมันเจ๊เฟอร์เอกลุ่มนั้นเกมเอาเฟอร์เอเพราะกาปีจุยโคสมาโอเคเนาะย้อมก็ได้เจ๋งเต๋อว่าบาทำกาเปียครูมันติด ห้องถ่าย้อมบันดอกล้วนเจงปีคณะกรรมาธิการปฏิบัติบริยงโกเพราะเราใช้ปีบริยงโกเพ
ไอ้กราวดาโลกเทียนเอาเสื่อมดอกครูนเจงปีกิจุมาดิพุโลกเต้าจ้องก็โดยเชียดักตุ่มเนี่ยตุ่มนองจมูกกันละกรรมาธิการปฏิบัติกัดตุ่มรองบางเต้นี่โลกเทียนเอาเสื่อมกับบางสมโจนิวัตไอ้ไอ้สมาชิกมวยจำนวนเท็กกับบางเชื่อเรื่องย้อมไอ้เฟอร์ประเทียนมารอเมื่อ ย้อมก็สมซาละบองมวยอนาคตของได้ดาวิ่งมันต่อตรุษตรายเตรียมเพลาออกมาจำนวนกลายกลายตัวเวนโยกเตาบันต่ออภิวัตโหเตาแต่บางสมรักโชคใจแหละเรื่องสำคัญตมโบงบอกอ้อคือเพื่อยังนาเอาบองโอนสมาชิกสมาชิกาชกอ้อสุขุมเอาเงี้ยตรามาช่วยริ้งจานกลุ่มร้อง แต่จับแกงนี่อาจจะสมุกประกอบด้วยสกเรเชื่อเจ้าหนึ่งโรคได้ค่ะยื้ออักษ์ฟื้นบ้านมาย่อมหนึ่งมันเพื่อไว้ไว้ต่างอ้อแต่ไม่ได้อายหนูหลายคือหนึ่งซ้อมเอาบองโอนโกนขมุยยื้อสมาชิกต้องอ้อช่วยเฟื่อยื้อเท่าการจุ่มนุ่ยปีกรุ๊ปตื้อบ้านโลกแค่นั้นซอกบ้านเอาอีกจำดังท่าโลกบ้านเจ้าโต้งลวดเชื่อ แล้วเสร็จสั่งลงตึกใดบริเวณโก้เจริญที่บุญได้ลูกตันประมาณเท่าอายหนึ่งบานจำนวนประมาณมวยเมินดอลลาร์ได้ทั้งนี้เราเชื่อเราเสร็จสั่งตั้งแต่อายมันเซอร์เมียนดอมไลจะเชื่ออัดคลำละโลกมองป้าปิยงสมาชิกมันเนี่ยในกรมประชาธิบาลบริเวณโก้เยอะบานประมาณท่า กับเชื่ออ้อประหยัดคลายในเชื่อวิลราหาวทานโดยไตรลำลูกทาเอาตุกคลาระบายเอาเชียนประวัติศาสตร์ระบายเยอะตระเกียบตระจุ่มรักย้ำกันโตรกับนิดนี้ก็เป็นตายเราเลยได้ระบายเยอะปุ่มเมียนเชื่อเมียนลำไหลทุ่มทมและใบเมฆสาขาหนึ่งประมาณดาวเดชเชื่อได้ยืมเมียนจ่ายเงินถึงมือเราขยงซี ตัวเอาโชงวัดดำกันประจานหลังดิฉันเนี่ยเติบพยัญชนะลวดไรโลบ้านจำนวนฟ้าบ้านด้วยเชียงบ้านบ้านจุลีบมาดองหายมาดองตีถาดำใบประดามกากอสร้างหนึ่งใจใดเชียร์บ้านยืนตัวตะมีนพลองเม่หายดำใบเอาบ้านอ่ะพลองเม่นี่จะมายืนตัวมีนลุยจูลกี่กู้บ่ะนี่จะทำไง เติบเงินจังสู้ถ่าตาถวยอย่างน่าเติบเงินลุยในขนมแกงระเบียงหมกต้นเป็นนี่เราสอนแต่ติดตัวมาลวดเชื้อบานหมื่นเมินดอลลาร์โบกสรบจังอ้อก็หนึ่งบานลุยหนึ่งดอลใบเมินดอลลาร์ของเต้ก่อนเยื้องบานสนาถ่าลุยเนียงเจสมาจิกดาวบังคลายหุ้นเป็นต้นครุบกระสมเมตตาบังมึงครุบเอาฉับฉับมาอ๊อก บางครั้งปัญหานี่ระบบมองปาปิยงบางจังช่วยเปลี่ยนสมบัติแต่อาชีพสเสหายพิจารณาต่อการสมาชิกเจ้าพ่อมาระบบนั้นนำทาอาชีพสุดตามใบใบโครงการจะต้องจมวิสมาชิกสมาชิการะบบกลุ่มร้องแต่โลกเนี่ยเราบังเป็นต้นกรุบดับใบอาชีพอาชีพวิจัยแบบจูบานทีมวย คืออันนี้ยังเปลี่ยนไปนิ่วแบบธรรมดาจะตูเต้าครองวิจิตรบ่อยเยอะโดยกับเชื่อมกับปงเฟ้อแบบนี้ทีปีเอาตุลาทรัพย์มาโรคโรคเนี่ยนิ่วตัวดำไปนี่ยีปรับหนึ่งซูฟตัวถ้าตาโลกเนี่ยคิดอย่างน่าของปีเรื่องตัวนี้หนึ่งใบเอาเสื้อสมบัติดัชมอสจำเต้าให้พิจารณาตอนเนี้ยต้องเอาหนุ่มให้โลกก็เมียนกลุ่มรู้สมบัติเปลี่ยนเอาเดียด ขอบคุณมาสำหรับคุณหนุ่มบองน้องปาปิยงกรรมกระทะพระบังครุบเพียหุ่นคณะกรรมการนิยมสหกรมบริยังโกอิงนรนอร์ทโรไลนาประจำอนาติตีคือจับนามปิดไฟตีมุ้ยแคมิโทนาสามปีปันระพรมใบมิตรเต้าเมียนกัตติยะหนึ่งโซมจุมเรียบมากโลกลูกเสรีในเชื่อสมาชิกสมาชิกาส่วนจีบ ยึดย่ำทรงเป็นเจ้าท่าการปิดการประชุมปิงอ่องยึดมั่นสมรัยทาการในสมาชิกเพียบเป็นซึ่งอรบอลโลกโลกสไลมันจับตาม
จิตโทรมีนการบรรโลกลูกใส่บานบ่มเป็นเทระเกจคือบานบ้องบังกรบหุ่นจำนวนเจ็ดตึกตะมวยปันใบร้อยดอลลาร์กิจจัดตั้งแต่ปีไงจุนดำดังนี่ตัวตัวหนึ่งไงที่สามสมุยแค่มิถุนาชนามปีปันดับประมูลมาพัดไงกำหนดคาร์เรนิไฮสมาชิกกระเพียบเป็นเซตระบอลโลกลูกใส่หนึ่งหมื่นเมียนเตเต ให้จำนวนปัจจัยโจรบอลโลกลุกใส่ปีเป็นมนุษย์เมาหนึ่งจัดตุกเจ็บใบวิพีกตีนในสมาชิกกรรมโตตุตารบอสหกุมบริองโกตัดนอกการดิฉันสมโลกลุกใส่เมตตาคิดติจารณาลังเวงได้ยกแต่บันดิตดอกปงโคหรบอลโลกเนี่ยเนียงรองกายอดดังปีดำไลในการก่อสร้าง วัปปะทอจีดยืงหนอกจุยเอาการบานจีภูมิวัปปะทอขมายมวยล้างได้มันสลับเมียนซ่อนเลยปิภพโลนี่แต่ยังห้อยนะน้องเรื่องนี่ก็โลกเนี่ยหนึ่งบานตัวเพี้ยหุ่นได้ที่จุดไหนในปริกรรมระบอบโลกเนี่ยเนี้ยบานบุ๋มไปนู่นได้แต่ยังห้อยนะน้องเรื่องนี้ก็โลกเนี่ยหนึ่งบานตัวเพี้ยหุ่น ที่สมามาตัวหนึ่งจำไม่ในปริกรรมดันโลกเนี่ยบานบุ๋มปิงได้มาสิกรีธาหนุ่มไงนะมุ้ยขนมเปรลนาคตยังเมียนจำโนลปีกุมโรงระบาดอย่างนี้หาเนียนกาใจเพียรีบโลกเนี่ยนี้ก็หนุ่มบานตัวตามจำนวนเพียหุ่นระบาดโลกเนี่ยนี้ขนมจำเฮียนดับโบมองอ้อเปรลไอ้เหล่านี้ขณะสมาธิกาเนยยอระบาดเยอะเชื่อม หนึ่งคำสวดสวางต่อสู่บำเพ็ญเอาข้างแต่บานคือได้เดาตัวเลือกสิ่งใดสังคมในสันดานเจ็ดดอกมอหมุดอรวาโลในเนียงของกายหยุดเจ็ดตกได้ชี้เชี่ยเหมาเลยเยี่ยงเฉยมีมานี่คือเจสมบทได้หลบบ้องมองปาปิยองบานเปลี่ยนมาเอาจำสังคมทากรายุทธในการนี้เต๋อโลในเนียงอ้ายหนึ่งพร้อมจะร่วมปัจจัย เพื่อให้ก็เมียนวิธีโรคลุยไม่บาดเจ็บได้โลกมองปาปิยองบานสนาให้ได้ยื่นเพื่อชราบานคิดได้แต่มันจำบานอีเยคือ membership fee ดังใบไอ้บ้าน base income จำนวนมูลฐานสำหรับกลุ่มโรงยื่นเรื่องนี้โลกมองปาปิยองก็บานช่วยเตรียมสมบัติบาลสมาชิกบริยองโฟท้องได้บ้าน อีเมลเล็กน้องบางตัวปีมาสมัยคุณเซมาดิชไงจิมเรียบมาโลกซานสุวิทย์สมเชียร์จิมพัวพระมรอยดอลลาร์เจียฟรีกับสมาชิกเมเนะเราบังน้องมวยหุ้นประจำสามน้องโลกูพิยาสมบัติเจ้าเท่ากาโดยเจ้าสมบัติมุนตอนเนี้ยได้เกี่ยมตันบางบุ๋มปิงกรุ๊ปไพร์มวยปันใบร้อยเราไล่เราได้จิการละอ้อสำหรับเจ้าเท่าชิบับพอง น้องส่งนี้กูโลกปลายเจียไปซาวเรียที่อาตังปีเดซานุ่งเตอร์รวยขอบปีมวยตกดอกขึ้นมันมวยสำหรับที่สำหรับไทยกราวเรียงเราดำนังที่อาเจงเจตโต้งหนึ่งเรื่องลุยเรื่องการนี้เหตุการณ์นี้โลกเลยค่าเจเนตตัวคอเตอร์จะไม่ไอ้โลกนั่นจะช่วยเป็นนิดนั่นจะหักเลยค่าผมปิงตัดไปหน่อย สมบัติดาวมองปาปิยองจะเอาเสียมพยามาโลกในเนียงเจียสมาชิกสมาชิกาบริยองโกถึงอ๋อเนียนสกิดได้ดิฉันได้สกิดได้จุนน้ำหนังกรรมปะทะประตุนมรอยดอลลาร์มวยเพียหุ่นคล่องมือฉันคณะกรรมการนิยมสหกุมบริยองโกอิงนรกนอร์ทโรไลนาประจำอนาคตปีเมียนกติยอหนึ่งจุมเรียบมาโลกลงสไล เจ้าสมาชิกสมาชิกาสมเชียร์โดยกรรมวัฏทอดำเนียนใจทางเลือกเดี๋ยวย้อมโซมเจ้าท่ากลายปีเกตประชุมปิงองกาปิไทยไทยชั้นโดยกำหนดนี้ยึดมันสำหรับเจ้าท่าสหกุมไรองโกรวายเยอะดำไปหนึ่งอาจจับเจ้าดำนาก่อสร้างตุกัดลูน่าจะเยอะเหมือนตุนเจมูลธาน แต่แกเอาแต่อ้างเอาเบสอินคัมประจำชั้นนำตกโดยจุดประกระปุ้ยซีดมันนี่สำหรับมันดอกนาวในการจัดก่อสร้างวัปปะทอสหกุมไรองโกยืนหง
ดิฉันนะสมาชิกปิงเซตมาเนี่ยมีการตั้งประกันประจำชั้นเราช่วยบำเพ็ญขนมเกกาดอมเมียนตุ้มหุ้มทอมมาแฮมีมวยนี่คือขนมมวยชั้นมาโรยดอลลาร์ขนมมวยหุ้นขนมมวยเพียหุ่นกิจกรรมตักกิจกรรมตั้งปิดท้ายชุนลำดังนี้ต่อเติม เพราะฉะนั้นบาลูเนี่ยเนียงรุมโล่งมันบานบ้องประจำชั้นปีปันดับพรมใบนี้ลูดดอลลูดดอลชั้นปีปันดับพรมบุญกาตาปะเก็กหนึ่งเราช่วยบ่มปิงคือเราบ้องปีโรยดอลลาร์มวยเพียหุ่นละบาลูเนี่ยเล่งมันบ้าบาลูเนี่ยรุมโล่งมันบานบ้องแต่หดลูดดอลเปลใจกรรมสิทธิ์ใดกาตาปะเก็กหนึ่งช่วยบ่มปิง คือโลกเนี้ยเราบ้องรับตามจำนวนชั่งแต่ข้อค้านมันบานบ่มปิงนุ่มมันสิได้ถ้าลูนาแต่โลกเนี้ยบานบ่มปิงแบบบัดนี้สับรุบไฮเซนนุ่มเติมอาจจะตัวเพียหุ่นคือจำนายได้โนบานโชเลจุมโฮยุติทวาสวาพีเนียหนึ่งตุกเจ็ดเนีย ยื่นครุกเนี่ยตัวตาผมปิ้งเอาข้างแต่บานสมไรเพราะจำนวนตึกพระมรดกล้ามวยเพียหุ่นพระมุชนั้นคือไปตัวมอมน่ะยื่นครุกเนี่ยไอหนึ่งช่วยบริจาคเพื่อบ้านแต่ดิฉันสมโลกอุสไรเมตตาคิดพิจารณาลังเวงเราโยกแต่บันดึกหนอกพวงพวงรบอ้อมโลกในเนี้ยของการโยดังปีดมไรในการก่อสร้างว่าปทวเชียร์ยื่น มาประกอบเจียจังจู่โจกจู่เจ้าเอาการบ้านเจียพุ่มวัดปทอกไม้มุ้ยเมนูมาแต่ปันเรื่องบัง membership ฟรีนี่เมนนาจังจู่โปรแกรมเต๋แต่ส่วนยมเรียธาเรื่องนี้กันแต่กิ๊กกับกันแต่จูบมาแล้วพลังพุ่มแต่ยังรอเราเจียสหกรมเนี่ย กี่ตายแต่เมียนเมมเบอร์ชิพฟรีนี่แล้วกี่กิจร่วมต่างๆพระไทยสุดเตี้ยกี่ยกตัวจุดหมายเลยสิว่าเสียงเซ็งเลยจะจูร์ล้างดักสุนรามจูร์อะไรกี่กัดสมาวล่ะจำนวนว่ายืมสมรอยดอลลาร์ครั้งหนึ่งนั้นไม่ใช่จะตุกตาละมุมตรำบ้านมา บาดไงนี่เราวิศวกรรมสุนทรก็บานบ้องจำนายระบาดโลกหายมรดกล้าสำหรับสนามปีปันดับพรมไว้ดับพรมบุญนี่เอาคุณมาเอาคุณไอ้ใครนี่ได้จะมาตัวลุยมารวยดลาสำหรับฟูปลองเมย์ปีบองฟอมระบาดย่อมคือโรคก็ทนแล้วแซนโฮเซ่รัตติลิฟอร์เนี่ยโรคบ้องมาจับสำเนาไม่โต้หมอกท่าโอนสำหรับสิ่งใด อัมพิวเนียประกอบด้วยธรรมปอดระบอบโอนทวายโกนมวยร้อยเนี่ยระบอบบองประกวดเนี่ยจังตัวเราบริองโกเรนจะดามต้นนองกาดฝึกฟังเมอบานสมรักตัวใบบองเมียนกาสมัยทานบานสำเนาตีนุก็ได้ และสมโอนที่ดีตัวโยกการเพื่อมีเพียกระเตียนตามกุญแจหลบโอนปรับปียงตัวจัดใจฝึกพร้อมในจ่อมาโดยตลาดจัดใจพร้อมเน่มาเพย์ตลาดสำหรับขายสำหรับอิจฉุมาบีบุกโลกดาวิเคราะห์สลายก็ทนก็เอาคุณมาเอาคุณอย่างสร้างอย่างนี้บันเทิงเอาวิเพียกระเตียนจำพวกการฝึกพร้อมเน่รอเยอะปี โลกในเมียงเชียร์สมาชิกหนึ่งเหมือนสมาชิกเมียนโดยเฉยคือเราเรียกเชียร์เฮียดมรดกลาเราซีเนียนซินสามสิบดอลลาร์เราแซนประกาวแซนประกาวเต้ปีร้อยดอลลาร์เราซุนราพรมมวยปั้นดอลลาร์เนฟเรย์สเตฟานีเพื่องปีสกปรังมวยปั้นดอลลาร์ เราก็ทนมาโดยตลอดบาลูวิสวะก็วันประชาชนท่าโลกมินพลิกเรื่องในโลกสัญญาเถอะโลกจำเอาในเรย์สเตฟานีเพื่องปีปฏิบัติบังชาลุยหมอกสันเกิดโลกบ้องตามเปียสัญญาระบาดโลกหรือเธอตามแบบโลก
ประเทศไทยทรัมป์ดาทา Promise Made Promise Kept ว่าสมออกคนออเลือนี้มันจะสับดาวสำสับยมเลยโยเรื่องสื่อถาเตอร์ชวนหมอกิมเรียบอย่างน่ากระดาวสมออกคนหนึ่งสมเรียบเรียบอ่ะ